အားလုံးပဲမင်္ဂလာညချမ်းနေပါရှင်ဖြိုးတစေ channel မှာကြိုဆိုပါရစေဒီနေ့ညတင်ဆက်ပေးဖို့အလှည့်ချလာတဲ့ဇာတ်လမ်းလေးကတော့ရောင်မင်းရိတ်ကတရေကြီးနဲ့သုံးကြိမ်တိုင်းဆုံခဲ့ရတဲ့တော်ဝါဆိုတဲ့ဖြစ်ရမှန်ဇာတ်လမ်းလေးကိုတင်ဆက်လို့ပြီးသွားမှာပဲဖြစ်ပါရဲ့ရှင်ဒီဇာတ်လမ်းလေးကိုမစတင်မီကျမရဲ့ channel လေးကိုလည်းအား subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်စာရေးတွေကိုလည်းကျေးဇူးတင်ပါတယ်ရှင်ဇာတ်လမ်းလေးကဒီလိုပါကေဒီတယောက်အင်္ဂါထွက်လာတော့ချောင်းသာကြီးပင်မထိုးသေးပါဖះကစောစောသွားဖူးမှကောင်းပါတယ်တငယ်ချင်းတွေနဲ့ကားခိမှချိန်ထားတာမို့စောစောထွက်လာခဲ့ပါတယ်မိုးရသည်ဖြစ်ပြီးတညာလုံးမိုးကရွာထတာကြောင့်ရေသားရက်ကလမ်းလေးမှာတော့ဝအိုင်လေးကထုံးနေပါတယ်အချို့ဝအိုင်လေးမှာတပေခန့်ရှိတော်လည်းပဲအချို့ပေါ့အိုင်တွေကတော့15ပေလောက်ထိအကျယ်ဖြစ်နေပါတယ်။ကေတီကပေါ့အိုင်တွေကိုကွေးဖက်ရှောင်ရင်းလာခဲ့ပါတယ်။လက်ထဲမှာလည်းအင်းစီပန်းဖြူတစ်စီးကိုကင်ထားပါတယ်။မိန်းကလေးကင်တဲ့ကြောပေါ့အိတ်သေးလေးကိုလွှဲထားပြီးအထဲမှာတော့ထီးနဲ့အခြားသုံးဆောင်ပစ္စည်းတွေထည့်လာပါတယ်။ကေတီတို့ရက်ကွက်နဲ့ကားခိတ်ကအနေငယ်လှမ်းတာမို့ရက်ကွက်ထိတ်ကထွက်လာပြီးကတ္တရာလမ်းတစ်လျှောက်မှာကားကြီးစီကိုလမ်းလျှောက်လာခဲ့ရပါတယ်။ကားလမ်းပေါ်မှာတော့လူတွေတယောက်စနှစ်ယောက်စသွားလာနေကြပြီဖြစ်ပါတယ်။သိမ်းမလျှောက်လိုက်ရပဲကားကြီးကိုယောက်လာခဲ့ပါတယ်။ကားကြီးမှာတော့ရောင်မင်းကြီးတပင်အောင်မှပြုတ်လောက်ထားခြင်းဖြစ်ပြီးရောင်မင်းကြီးမှလည်းတတန်းလွန်ရင်နေပြီးရောင်မုတ်စိတ်တွေလည်းကျနေပါတယ်။ရောင်မင်းကြီးမှာတော့လိုင်းငါးတွေရဲ့လိုင်းနံပါတ်တွေကလည်းတထုပ်ပြားတွေပေါ်မှာရေးဆွဲပြီးတန်နဲ့ရိုက်ထားပါတယ်။ကားလန်းကကားသားလာရှိတော့လေငဲနေပါသေးတယ်။ဒိုင်းငါးတွေကတော့တစီပြီးတစီလာနေကြပါတယ်။သို့တော်ကေတီကတငယ်ချင်းတွေကိုစောင့်ရအောင်မှာဖြစ်ပါတယ်။ကျောင်းနေပဲတငယ်ချင်း၃ယောက်ကအခုထိပေါ်မလာသေးပါ။ကေတီကအကဝင်မှာဝတ်ထားတဲ့နာရီလေးကိုကြည့်လိုက်ပါတယ်။ချောင်းနာရီထိုးရန်၁၀မိနစ်သာလိုပါသေးတယ်။ကေတီကနှခမ်းကိုစူပုတ်လိုက်ပါတယ်။6နာရီလို့ပြောထားတာကိုအခုတည်းမရောက်လာကြသေးပါလားမိုးအုံနေတာကြောင့်ရောရောင်မင်းကြီးရဲ့အရေးကြောင့်ရောကားကြီးကမှောင်မဲနေပါတယ်ကားကြီးမှာတော့ကေတီကလွယ်ပြီးဘယ်သူမှမရှိပါကားလန်းကလည်းကားသားလောင်ကကျဲပါတယ်ထို့စဉ်ကေတီရဲ့နှင်းစီပန်းဖြူတစ်ပွဲမှာအနီရောင်လေးတွေကိုတွေးလိုက်ရတာကြောင့်ကေတီလည်းထူဆန်သွားပါတယ်ငါနှင်းစီပန်းကအလုံးအဖြူပါဘယ်နဲ့ကြောင့်အနီးကပါလာရတာလဲ။ကေတီကတွေးလိုက်ပြီးနှင်းစီပန်းကိုကြည့်လိုက်ပါတယ်။အနီးရောင်ဆင်းဆက်ကလေးကနှင်းစီပန်းပေါ်ကိုကျနေပါတယ်။ကေတီလည်းထူးဆန်းပြီးကြည့်နေစမှာနောက်ထပ်ဆင်းဆက်ကလေးတစ်စက်ကမိုးပေါ်ကနေပြုတ်ကျလာပြီးရင်တော့နှင်းစီပန်းပေါ်ကိုကျလာပြန်ပါတယ်။ကြည်ရင်ကြည်ရင်နဲ့အနီးရောင်ဆက်ကလေးတွေကလည်းတပေါက်ပေါက်နဲ့နှင်းစီပေါ်ကိုကျလာပါတယ်။ကေတီလည်းအလုံးတုံးလောက်သွားပါတယ်အဲ့ဒီနောက်မြေကြီးပေါ်ကိုချိလိုက်ပါတယ်မြေကြီးပေါ်မှာလဲကွန်တရဲတွေကအကွက်လိုက်ဖြစ်နေပြီးတော့အနီရောင်တွေကလည်းနီးရဲနေပါတယ်ကေတီလည်းသီးလိုက်ပါပြီထိုးရေတွေကနောင်မင်ပေါ်ကနေကျလာခြင်းဖြစ်မယ်လို့ထင်လိုက်မိပါတယ်ကေတီကမော့မကြည့်ရဲပါမော့ကြည့်ဖို့အတွက်လဲအလုံးကြောင်းလန့်နေပါတယ်ထိုးရေတွေကရောင်းရောင်းနဲ့ကေတီရဲ့ခေါင်းနဲ့ပခုံးပေါ်ကိုပါကျလာပါတယ်ကေတီလည်းကြက်တွေတည်နေပါတယ်အနီးနားမှာလည်းလူတယောက်မှမရှိပါကားလေတစီးမှသွားလာမရှိပဲနောက်ဆုံးမှာတော့ကေတီရဲ့ကြောက်စိတ်ကိုတည်ခြင်းစိတ်ကဖုံးလန်းသွားပါတယ်ကေတီကတစ်ပင်ကိုမောကြည့်လိုက်ပါတယ်အာအမလေးကေတီကမောကြည့်ရင်းနဲ့မြေကြီးပေါ်ကိုပြည့်လဲကျသွားပါတယ်အဲ့ဒီခါမှာရက်ွက်ထဲကထွက်လာတဲ့စိုက်ကားသမားတစ်ယောက်ကမြင်လိုက်ပြီးကေတီစီကိုပြေးသွားလိုက်ပါတယ်။ဒိုင်းငါးတစ်စီးကလည်းအဲ့ဒီဂိမ်းမှာထိုးရက်လိုက်ပြီးဒိုင်းငါးပေါ်မှာပါလာတဲ့ခရီးသည်တွေကလည်းကေတီလဲကျနေတာကိုကြည့်လိုက်ကြပါတယ်။အိမ်တော့မမထင်ညောင်မကြီးပေါ်ကိုကြည့်လိုက်မိကြပါတယ်။အာလူတွေလည်းစုညံပလောရိုက်ကုန်ကြပါတယ်။ညောင်မပေါ်မှာရှိတဲ့ညောင်ကိုင်းတစ်ခိုင်းမှာကောင်မလေးတစ်ယောက်ကတင်နေပါတယ်။အဲ့ဒီကောင်မလေးကနောက်ကိုင်းကြီးပေါ်မှာမှောက်ခုံကြီးတင်နေပြီ
ตัวเล็กด้วยกันเลยเอากูใส่จานนี่ไปเลยเอาใส่จานนี่เลยแล้วเดี๋ยวมาเลยตัวเล็กด้วยกันจะใส่เนี่ยสีจานนี่ไปเลยเกดีก็รอแล้วก็จีเนี่ยใส่ตัวเปียตัวบีเปียไปเลยเกดีเกดีขอแต่จานลมยังลงท้าพื้นจีเลยดอเอ็งกูยังเนี่ยบีเปียไปเลยไอ้เสียงแค่มาพยักขึ้นท้าบีช่างช่างไปท้าไปเลยตัวกูเลยอยากกอดเธอก็อดใจเธอก็ไว้ไม่จีก็ เดี๋ยวเราไปเนี่ยพี่สาวนี่จะไปเลยเกดีเลยดีรอมาตัวพี่เพียงแค่ด่าด้วยกูแต่ที่อยากตัวไปเลยเกดีก็ตัวไม่กูชอบไปเลยตัวไม่กันเลยเอ็งงั้นเอ็งงั้นพี่ช่วยเราไปเลยแต่มีแต่ที่อยากเราไปละเกดีก็ไม่กูพลายไปเลยไม่ปะไปที่ไหนดูตามมูลรอเยอะแยะเปล่าไปมันเนี่ยสอนลีก็มันเนี่ยสอนลีน่าอีหลอกก็ พี่เดี๋ยวลูกแค่แม่เนี่ยเด็กกำมาลีก็ยังกันเลยลูกเปล่าไปแต่เป็นบอกกูเป็นลูกยังลีได้เลยดอพี่มาทอดดีบุทีแรกเกดีเลยอายาไปยังงูนี่ไปเลยแต่มีมอจีรอเลยตัวแต่มีหัวเดียวชาสักทีนี่ละไม่เอะแต่มีเลยเอ้สักกูเอ้ยท่าจอดดีมันน่าลงเสียงต้องไหลอย่างเนาะต้องเลี้ยจ่าดีอ่ะทีเกดีก็เอ้ยอะไรก็มาท่าไหนดีบะ ดูเธอใส่กระโปรงที่ใกล้หนีตัวพี่นี่ไปเลยยังสิไม่ได้เลยยังรู้ที่สองคนมีเนี่ยเสียบ้างดูเดี๋ยวบางทีก็เลยยังรู้เนี่ยมาสวยนี่ไปเลยเกดี้เอ๋อพ่อก็แซมยอบเบี้ยวไปหลายใจไปเลยเกดี้ก็แซมยอบกูรอได้ไม่ใจป่ะพ่อก็ต้องน่ารักไทยเนาะเกดี้ก็พ่อก็มีอะไรไปเลยพ่อเอริกาเกก้าแต่ยังชอบเดือดสุดเลยแต่ยังกันยังแต่ไรจะรำมาที่บุเนาะ เอาเฉลี่ยห้องมาบ่เอริกาเกก้าชิดเฉยเย่ขี้น้องเด็กอ่ะเอรินางเมจิเอามาไปกันลุยเรื่องแม่ไม่ดีตีนี้จ้าละโอ้โซ่เป็นสบายไปปีรอนางเมจิมาเลยเขาไม่จีริกาใช้ท่าจ้าตีเลยเฮ้ยล่ะเจ้าเสียจีโน่พ่อท่านี้ไปกันเลยเอรินามาลุยเรื่องแค่นั้นขนาดตีเลยตุ้มยาริกาโร่ลุยจ้าเล่เลยลุยเปล่าท่าไปเด้ออภัยโอ้เอริกาเกก้าตีเนี่ยเจ้ามูละ เจ้ามูบ่าดอเจ้ามูบ่าแม่แม่ยายยาต้องงานของเจ้ามูเด้อดอแต่ไม่เห็นจะพี่ว่าอะไรดอบ่าเอ้ยนี่อาพี่เจ้าไหนเอาไหมเจ้าพี่ว่าอภัยแต่ไม่เห็นที่จริงหรอวะพ่อข้าเกิดดีกว่าเมื่อสองทุ่มไล่ปีรอเสียบอะไรจะไล่กูพ่อไล่ไปเลยปีรอเกิดดีกว่าตัวจงด้วยอะไรกูเจ้าพี่ว่าเราเด้ทางกูอยากกูเสกคุณนี่แค่ตัวทว่าเราอยากกอดเทกันนี่ขอจ้าไปเลย ดอว่าก็ยังกอดเธอมาเอ็มไม่เชื่อเบาเพียบไปเลยจะกอดเธอมาเลยปฏิเสธดูไม่ชีตเราชาไปเลยตัวเสียงก็เกิดดีเอ็มมาเอ็งน่าจะก้าซาตัวอยากจะตามวันใจอย่างนั้นกูไอ้เนี่ยยาเจ็บเพียบไปเลยดอว่าก็ตัดมีตัวอยากชีตเลยอารมณ์มาเอ็งน่าคุยกงจะว่าบีเอ็มมาดอว่าเนี่ยตัวอยากจะอุบยันดาในทางจะว่าเลยอุบยันก็สวยอย่างยาชีเป็นเส้นสายเดียวเพียบไปเลยเป็นเส้นยูบีดอ สิว่าเอ็งจะได้ลาโมดอว่าก็ตุโรเน่ต้องมาจ่ายเราแค่ไหนสิมาสิยังมาเลยชาวเน่เป็นสิการอเงาเช้าเป็นส่วนเจ้าดีเพียบไปเลยจะใครเน่เอียวดีได้มาเงาเช้าดีกูจูบีรอสิมาเปียยังมาเลยสิมายังเน่สุดเลยสังเกตโน่ชีดีมาเหรอปะสิแล้วนี่มาเคมียังใช้ยาไปเลยเงาเช้ายังน่ากันเลยแต่โน่เดือดหุ่นยาตัวเลยอันยามยามยาเจ้ามาเลยสิการอ มันจะไปสิ่งตัวยังยาไปเลยนี่เลยมาเอ็งเปลี่ยนหน้าบีนี่มาโดนเข้าเปลี่ยนยังมาเลยปีรอมาเอ็งเปลี่ยนจ้าไปเลยเช้าดีกูรอเอ็งอาเดียวตัวบีการนั้นไม่ได้เราดูสิปีรอเสียยาวยีนอแล้วไม่ใช่ยังมาเลยยันนี่สิมารอยันนี่ช่างนายเราที่ยังใช่ยาไปเลยเอ็งนี่ก็เสียยังเต็มกาวมาสองยี่สองยี่เนี่ยยันนี่ช่างนายคุยตัวไปเลยชาสีเทือดเลยเปลี่ยนกงจ้าบี กงตลอดพี่นี่จะไปเลยเอ้ยเรามาดูว่าเลยขึ้นหน้าเด็กเงาช่องเนี่ยเป็นส่วนเจ้าดีกว่าเต็มสิบีเชื่อจริงจริงอ่ะเด็กเพื่อนฉันเลยจริงอ่ะเด็กเพื่อนเนี่ยยันลาเข้าไปเลยก้าเงี้ยไม่จีเอามาก้าก็ทุ่ยอะไรไปเลยคนนั้นอีทุกคนนี่เนี่ยบ้าบีสาวนี่โมนี่ได้ดูราจาวโมก็สะท้อนช่องนี่บ้าบีแต่ง่ายๆเลยเต็มใจดอดูว่าเลยเชื่อจริงกูเอเยนชาเลยบีสาวนี่จีกูก้าสเปียก้า โดนชาไปบ้าเลยเชื่อจริงจีเรามารอเชิงวินเนี่ยสิยังเนี่ยเป็นสิ่งเลย
但某几天不送交的，我打交的太他吧嘞。啥啦？一几天嘛咯？阿别交的，那你留交的给我太他吧嘞。啥啦？一几个感冒药呗？最近我来的怕个衰来吧嘞。干个嘛嘞？有没事吧？干么嘛嘞？难道恁那个姐那边偏吧嘞？这次侬爱伊那个，伊那外面别的那偏你吧嘞？艾丽卡嘛，也是密码，请你别进偏吧嘞。一时来个对比，请恁很来点呢。老王也偏那个，俺老家的手着乌个，恁来的路偏多吧嘞？老王个，请恁上来那么，还在别多多嘞，敲门来个吧。老王嘞，你要要个恁来听咪，俺老家来几来吧嘞？咦，我都买来没去吧啦？我在嘛都要听偏你话嘞。老王个来几边呢？那边出来吧嘞。艾丽卡嘛咯。姑娘家路外都碰到一老婆哥，路里有个人来得路偏僻，车辆个远路没有吧？当晚嘞，这个龙就等你查到吧嘞。托尼亚讲呢，明天查到别先来呗，然后车辆先来吧嘞。车辆先来嘛嘞，然后个人碰到哥你查吧嘞。当晚个，你阿来老来没有了吗？然后明天阿个人要查哪样对吧？当晚嘞，龙将来那边么，碰到哥出边。七八拉内皮给吧嘞，艾丽卡嘛娘没几把个，都让个超多出来一几个，这种了个随他吧嘞。罗娃嘞，出来一几个约他那么，阿婆姑罗没几路面吧？罗娃个这里搞嘛嘞，罗用嘞招待都好多嘞，姑罗招待都你吧呗。都别不就他多嘞，阿头几个随他那招，一路面也骗你吧嘞，他招那收嘛咯，头几个出价个。谁见我随便，谁不拿那皮包了嘞？哎，知道吗？一路压到我嘞。老王家娘没见我的钱来起来的，怎么抢到这个嘞？娘没妈妈你来没来呢？是你大哥追来压我嘞？老王的要嘞，这酒嘞应我带米皮包嘞。哎，那应要着，老张别都给我撇撇来包嘞。老张别都个嘞，都没嘛的东西那边拿了么？那酒张我弟家的卡嘛，应该他妈随便。奶奶给我憋吧嘞！老王来没看见噻？老大在对账，有的账我随便了，老干你来拉开吧嘞！你们娘娘喽，有的他人呢，奶奶给我要点看嘛，老妹子哪个多加吧嘞？把那嘞他们呢，偷进来吧嘞！咱俩一起干米皮嘛，眼前你吧嘞，手边等你吧嘞！这个我瞧对着，这搞嘛没事了吧？就说阿叔，那你都找到嘛没事了吧？亏面啥到了那么地步，亏让我们骗来不？你家那旮沓都也啥到了骗没？要俺这俺那你也来骗嘛吧？吴平啊，都没嘛谁天那样也昂路，哎路表到嘞。要俺那嘛面子的皮皮，俺那手叫俺呢，真的被看面嘛嘞？路里要人呢，你这样找那么事吧？他地下来跑，要没毛个爹子啊，我找队友杀进路，怕我随他来骗没？给你个三秒导演呢，没吃白来吧嘞？老王家肉，谁包里的那个包大些呀？奶奶奶奶突然你吧嘞？拿着看哦，不如从那里拍耶。老王家谁包里个鸡来吧嘞？哎，那嘛，用来吧嘞？拿着看看，你谁包里个啥啥白鬼？乌边那里面嘛，乌边个公的嘛，老王家肉是来的嘛皮吧嘞？老王家是来个哎，那家皮的个。啥味道都得吧嘞，多多，那味道多么酸烂对吧？我在里头做阿仔你妈妈，这里个酸烂了吧嘞？这里当然呢，啥不得？这里当然呢，对你也大哥个，看啥物都没有偏了吧嘞？他们啥物这里那个么开了样样，这哥哥弄的味道阿大们偏吧？哎，你看哪只个咯？这里么到底对那个，那边路也来没么听嘛不？哎，人家个。罗娃个自家变了呗，俺要着伢大哥吃表吧嘞，不变伢着，把你的工呢本来个来抬嘛，抬你吧嘞。我大东的大哥，别个便宜呢吃呗，没便宜票，爹地在呢多嘛撇吧嘞。伢到这个着，别急喊我，是不要个来呢熬茶吧嘞？他们喊呢吃表别着，可能哪一叫你吧呗？他们呢喊我啥个讲呢，啥来吃吧嘞？不变嘞。他们弄啥搞嘛嘞？他们啥比咯？
แกนี่ก็เสียใจพี่เด็กข้ามางาเช่นไหนทุนในบีพี่ป่าเลยเดี๋ยวว่าเลยเสร็จเลยต่อฟูเสียจริงก็เสียอยู่หลายเซมาเบ้เสร็จเลยมาดอเดี๋ยวเลยมาไม่ชีรอวะถ้าเนี่ยเอ็งมาชีเดี๋ยวเดี๋ยวเนี่ยเสร็จเลยคุยเลยก็จีไรเปียโนเลยเสร็จเลยก็ต้องเลยสาบไปไม่ชีรอวะเพียงสิ่งแค่นี้เปียรีดาชีเนี่ยป่าเลยเดี๋ยวว่าเสร็จเท่ามาเสร็จเลยไม่ชีเดี๋ยวข้ามาอารมณ์เสร็จเลยต่อเชียนลาบ่าเลยเสร็จเลยมาต่อเพเน ยี่จีเมลูส่งเพียตัวเลยอาไม่เนี่ยดาวมาเพียดีเบ้ประจัดดีกาเชนาบีโร่ดีดีกาเลยอาไม่อยากจีทัลลาราเจ้ายมโยบีชาเนียบาร์เลยอาปุ่นเลยใส่ก้ากูน่าอิมาไปดาเบ้เอาโซโน่เสร็จเลยทวีโบส่งเพียไลปาร์เลยเจ้าก็เทกาเสียใจดีกาอยากเชนาอิลาสูไปบาร์บีเดี๋ยวว่าเลยทำเองกูเปลี่ยนเวลาบีเสร็จเลยเวโบทัลลาเคบาร์เลยเฮ้ยเอาใจหนีบีเบ้ดามลูโร่ ทีน่าขนาดบัดอูยังก้าเพราะว่าเสร็จเลยเท่าไหร่แม่มาตีเก็บบ้าเพราะว่ากันเลยเสร็จเลยเท่าไหร่แม่จังกูมาพิจารณาไปภาษาอังกฤษทำไมจะเรียนยังบีทั้งหลายเขียบบ้าเลยแต่เดี๋ยวยังมาตีอยากตัวไปเลยแต่ไม่เล่นมาบ้าเก็บบ้าตัวต่อกิจสัตย์ติมชีบ้าเวลานี้ละเจ้าจะก็เลยมาเอ็งนี่ก็ไปทำเรื่องมีกันเลยเอ็งนี่ว่าเลยจะก็เดี๋ยวมาเช่าร้านเราเลยจะก็เทงาเสียใจนี่มา กูนึกอะไรไปทำแบบเชื่อไปเลยใส่การ์ดมาดูชูเน่การันต์ได้เจ้าตายยังกว่าเทม่าตัวหลานนี่จะไปเลยปุ่นเลยใส่ก้าตัวยังกว่าเนโดเป็นเนื้อเชื้อสายยังกว่ามาเชื่อไปเลยการันต์ได้เผชิญมาพี่ปีกูอยากเอาเนื้อสายเชื่อไปเลยกูอยากใส่สุดเลยใส่มาใส่นี้เชื่อไปเลยการ์ดมาเรื่อยใส่เลยชีลาจ้าอยากกูน่าอีทีพูนหาไปเลยแต่เธอยาวดอเราไม่จีกูดูเลยยาวไปเลย เอริคามาดัวว่าเลยจะเต็งท่าดัวว่าเลยเราไม่โอ้จีก้าแต่ยังจีต้องทายในยาเรลูเทนในยาบาร์เลยดัวว่าเลยเอริยังไม่จีเอาการแบบเชียร์ยาเจ้าดัวว่าเซน่าไรบาร์เลยการเล่นแบบเชียงกูกู้ไรบาร์เลยการเล่นแบบเชียร์มารอจะได้หนุ่ยชีรามูมีเรกาลินในบาร์เลยโทรมาดิเซอปุ่นเลยใส่กูเช่าตัวไรบาร์เลยอปุ่นเลยใส่มาเสร็จเลยเว็บพี่เปียนารอ ท้องสายได้แต่แผลแล้วก็หนีเปลี่ยนลาเขวาร์เลยยังไม่น้องก็ยาวเด็กขามาแต่แผลการเล่นมากกว่าแผลจีไรมีบาร์เลยลูกกูย้ายมาละกูย้ายงานยังไม่เอาหน้ามาไม่ได้ยับบีโมจิตีจีเล่าหนีบาร์เลยยังไม่เอามาหรอกมาไว้ในตัวเลยแต่ตาลงบังลาเขรามูเราว่ากับอุบยังกูพันมีหนีบาร์เลยเอาเสียมิชาลุมยาลาสังนี่ยาลาไม่ตีบาบูเราว่ากับแต่แผลแล้วก็กูเลยบี อุบยังสีกูเล่นเช่าตัวไปเลยอุบยังอ่ะดัวว่ากูจะนอนเนี่ยจีนี่ไปเลยกูบยังยังอาลูกท่าสังนี่อะไรล่ะเปล่าอุบยังอ่ะดัวว่านางมาไปลาเขวาร์เลยตรงแรงแกแรงปีรอดัวว่ากูแรงเบี้ยวอะไรไปเลยเฮ้ยอาลูกสลิปไปใช่ไหมดัวว่าเลยทุ่งนาเจ้าเอจีไรไปเลยอุบยังอ่ะสลิปมาเต้าเด้อเอ้ กูต้องเชื่อลูกว่าเราว่าก็สไลซีโก้แม่เนี่ยกันท้าบาร์เลยเอี่ยงดอกตาบ่กูพยายามจะมาไม่เชื่อเลยมาป้าบุเป็นเสมากว่าอุบยังก็ต้องนอนเจ้าเราว่าเลยสไลจะเลยกูไปเลยไปเลยไปองไปองสไลสุดโต้ยบ่เชื่อไปกว่าเราว่าก็สไลซีเลยกูไปเลยไปเลยอุบยังก็สไลซีโก้อยู่เลยค่ะ ประจำมาดิสิลงอุตไลไปเลยเท่าว่าเลยยังลงในผิวตาไปเลยสไลสิไลเทไลเดียประจำที่มาถ้าเราเจอที่ผิวตาไปเลยไอ้หน้าอุบยังก็สไลด้วยกูใช่หนีไปเลยมีเมื่อที่ถ้าเลยสไลด้วยมาจะพี่เนี่ยมีคนอีกทั้งหลายบีมีเรื่องเสกออกมาเลยเท่าว่าเลยเออเราจะเอาประจำมาไปไหนหนอเบ้จะโจ้เนี่ยพี่เก็บไปเลยอุบยังมาเข้ามาตัวที่เลยจะจำพี่ไปเลยอุบยังมารอ ตัวเบ็ดตัวลูกตัวแม่น้องมาตีเก๋วะกูตัวเนี้ยด้วยนะอุบยังก็สไลต่อเด็ดเอพีสไลต่อแม่แม่เลยตีนี่กันเด็กก็เราว่ากันทุ่งเส้นนี่เด้อลูตีท้ามีจีบเชื่อไปเลยเอรีน้องเป็นกาซาบีเราว่าที่อย่างนี้แบบสไลทำมวยเราปะเวทีอาชีพเลยเอเล็กเด็กก็ไม่มีเวบีสังท่าได้เลยชีวะเลยทุ่งเส้นนี่ที่ตีเย่ก็อพยพสามีรอสไลต่อต่อดาวบ่เนาะ เราว่ากับยังมาพีเราปะสไลกูตาพาไล่ไปเลย
สิ่งหนึ่งที่ก็เอ็งยังดึงอุปยันยังคงมาเลยคือเราอุปยันเลยไม่ใช่หรอปะถ้าว่าเราแต่เชื่อเสนากระลาบาบีสิ่งใดเสียดายในเจ้าเอชินเราว่าจีถ้าว่ามาเอาตัวไปเป็นกันในเดียถ้าว่าพี่เนี่ยบาบีที่เขาเที่ยงลู่ดีก็จะต้องเช่าขยะเรือลุบยอดไปพายเอาเด้กูน่าไปเนาะแต่ไม่เช่าตัวบาบูเอชินก็สู้เช่าไรด่ามาเอ็งน่าก็ไปเบี้ยวเตะด่ามา เพียงเย่บาบุสูท่านเอ็มยาพาลูกก้ามาได้ลูกท้าที่เลี้ยงไม่ได้บาบุเอ็งน่ะก็ที่รู้มีเอ็งยังไม่จีก็แต่ยังเช่ากามาเช่าอยู่ชาวเน็ตหนุ่ยไปส่งยีนี่ก็ยังเป็นเนี่ยมั้งล่ะเอ็งยังไม่จีก็ยังก็ส่งยี่ยาไปรอเอ็งเลยที่รอก้าชาวเน็ตดูเรื่องก็แต่ไม่รู้สิบีรับบ่เอ็งยังไม่จีน่ะก็ก้าส่งเลยขนาดขนาดใดดูจ้าเลยขนาดขนาดเลยจ้าเด้เด้ฮู้ป่ะฮู้ป่ะ เสบ้าเล็กๆก็ลงโดนในวิพีโลเพราะว่าเล่นสไลด์คดีกูแทบีเชลัยไปเลยเอ็งเอาเย็นนี้จะนักกูเหงาตอนไล่ไปเลยอีน้องเหงาดงอ่ะปะโทรสิงห์ไปงานหรือมาไทยนักงานหรือพี่ไปเลยพี่ยังงานหรือก็ชาบาร์ดีเลยไฮเล็กก็เลยมีอะไรไอ้เสียจ้าไปเลยไฮเล็กก็เลยมีมารอก้าก็ตีราจาวขยี้เตอร์เลยมีอะไรเช่นโซ่ก้าเล็กกูเอพีจะเตบี ที่ใจยาวไปเลยอาจารย์เรียนมีอาสุการอการนักไปมาด้วยสิจ้าไปเลยอยู่ในไลน์เสียตัวเลยให้แรงดีมารอข้ามโมกันลุ้นเรื่องไม่ใช่ปะหนุ่ยอาดีเดียยันนี่นายเอลเซียนใหญ่โมไอ้งานหรือการพิจารณาไปเลยยันนี่งานไอ้เครดอลเลยหนุ่ยอาดีโมอาดีอุรุกาได้มาฟังตีปะเดี๋ยวหนุ่ยต้องดีรามูกางเงินจีกาเลวัดเฮงนี่ไปเลยให้แรงการเรียนสิฮาเล่ ท้องแสนทางขยี้แต่เรียบเจเน่เมาเนลลาบาร์เลยการออกไปมาเลยดูเด็กก็มีอาชีพด้วยสิในจาวาร์เลยมาได้บ้าละจะไปยากก็ไม่เลยตัวเลยเอริมาได้มาเสียแม่หลวงมาปาราเจ้าเชยเน่เมาเนลลาบาร์เลยก้ามาเลยถ้าเดี๋ยวเสียนี่ยามมาเจโนราเจ้าเชยปาร์เลยเราไม่จีน่ามารอคงได้คลิปพี่แม่งอะไรเนี่ยเงี้ยกูยาบาร์เลยเอริกาลีฮะเราไม่จีเอากับพี่มารอ ก้าหน้าไปลุยเรือสีจ้าเร่แต่แน่จริงอาเปียวจ้าตัวไปเลยอ้าก้าก็เชยเน่เอาหน้าละกันเดียวแล้วก็พิจารณาเดียวโมแต่แน่จริงอาเปียวจ้าตัวเร่ขามากานั่งมาเรือสีหลาเร่ตุเร่เล่กองอุทัยไหลเปียวจ้าก้าแล้วมองกูเรือเสียงทักกงจ้าไปเลยดูเสียงเขาเปียวจ้าไปรอในยามมาก้าแล้วเนี่ยน่าสีเปลี่ยนใจยังมีบีในยามมาเร่เม่เวทีมีตีเก็บไปเลย ที่ยังมาเล่าเข้ามาตีตัวเข้ามาเลยเฮ้ยยันนี่เลยเลยท่าเลยเกาหลีเดียวมาเราไม่ยังมาเป็นอะไรจีเดียวมีตัวน้องเสียงอะไรตัวเด็กก็ไอ้ทอมีทวันนี้ไปเลยถูกอ่ะยังเสียงเรียกกูเพื่อนยันตาเนี่ยเราไม่ที่บอกกูจริงเนี่ยเดี๋ยวส่งตัวไปเลยยันนี่พี่กูท่าเลยตั้งหลายปีเดียวก็ขังกูที่บีกูเคยเลี้ยงจ้าหนีไปเลยนักเขาในประเทศมาเลยตัวเด็กก็แอนจ้าบี เวจีมีแบบเดี๋ยวส่งตัวไปเลยตัวรถเดบีน่าไปมารอเอริอินี่ด้วยมาตัวรถก็มาจากขนาดด้วยยาดับไปเลยการจองไลซีเจใส่การไลซีเจในกูเลยขนาดขนาดจองยาเดลูโซจ้าไปเลยไรงาซีบูตัวใดเลยไรงาซีบูจ้าเมทเทมาเลยไรงาสุรากาโรกลายเป็นเนี่ยไรงาโกเปียวจีพี่ไปเลยเอริคือการไรมารอองนามยาดามูรัชเชกัยเลยการไรบาสเปียยาดีด้วยยามยาเจนีพี่ไปเลย ถ้าเจ้าเดชะการีแท้รูปโบย่าอีกอ่ะลงเอเยจิตีพี่อ่ะไปงานหรือมาเลยไปยังไอ้สายเมาส์นี่จ้าไปเลยไปดูเด็กการีกับยังเลี้ยชิดลูไปไม่ดูตัวเลยแล้วเจ้านี่ดูเด็กการีมาเลยใจเมาส์เลี้ยชิดจ้าไปเลยน้ำมาถ้าจีโร่กับปลาลาเลี้ยใหญ่สวยท่ะจะไปยังก็แต่ไปเลยด้านเนี่ยก้าเสียก็ก้าลีบากูจะส่งนี่ชาไลไปเลยก้ามาก็ที่อ่านแล้วมามาลงเลี้ยเมียจ้าเนี่ย พี่ล้วนนี่ไปเลยเอริกก็การเล่นหนุ่ยการอไม่ไปตีวะการเล่นนี่นี่ได้เจ้าแล้วจังเลยชินนี่ไปตีเลยถูกมีอาตมาก็กูใช้งานนี่แหละจีบเธอได้ด้วยการเล่นบอมาเลยการเรียนช่างนี่ไปเลยเชื่อไหมได้มาดูเนี่ยเสียไม่ยันเนอะแล้วจะกูยาวมั้ยเอริโดมาดูสาวได้ไหมสเปียร์ก็จะไล่ดากูการเรียนไปการเล่นและแข่งไล่ไปเลยกูรู้นี่แหละเกมมาไปงานสิตุลีการเนี่ยได้ด้วย
ไม่ยัดดอกเบ้มาได้จีแล้วส่งเรื่องวารีมาได้ยับบีลูกสาวเดินเลี้ยชีบาร์เลยใครยืดได้ดีกันเลยป้ารำโมตัวช่างงานลูยายอีกตัวใจมองยาบาร์เลยจะจีดอกอะไรไม่ยับผู้เสียดีกว่าเลยแล้วส่งก็ยี่ยอดเช่นเดียดเนี่ยน้องก็ไล่ล่าเลยใจน้องก็ไล่ไม่ยับเพ่ตัวเนี่ยใจมองลาบาร์เลยแล้วมาได้น้าก็รีก็จะวิ่งในมองในจับบาร์เลยมาได้บาร์เฮ ดอยก็อะไรดอสเปียก็เสพยาตัวไปดอจีก็ทำไม่ได้ที่คุมาเสมาพี่ไปเลยที่ดอจีสิ่งนี้เนาะอาโก้ยังเปียมาไหมเอริคามาน้องก็อะไรอะไรก็อะไรจอดตัวไปรอไหมเสพยาก็เลยเอ๊ะดอจีก็บุตรจีบีเนี่ยสังทุไลไปเลยใช่ยี่ใช่ไม่ได้ไปเลยเปียเดียวใช่ไหมเปียเดียวสุดากาโร่จะเปียสก้าอย่า เองมาโก้เปียจีพี่ไปเลยเอ็งลบเปียอะไรเด็กข้ามาใช่ไม่ได้มากาโก้ทุยอะไรไปเลยเอริข้ามาเห็นได้ไหมเว้ยชัดจีโร่กาก้าตัวโก้โก้จอดได้ตัวไปเลยก้าสเปียกาตะเข้าไรกาดอจีก็ไม่มีเสียงหมดด้วยโดนชาไรไปเลยดอจีเอชิดเอาเลยยี่บ่าวก็ไม่ที่เด็กมากาก้าไม่มีมังทลายไปเลยดอจีก็รอไม่ได้มาสเปียกูยี่เนี่ยเนี่ยสกัดลงในเสียงส่วนยี่เนี่ยเจนี่เข้าไปเลย ยานเสียสวยตาสวยไม่ได้มาบาร์เอาบุจะดีดูกูแล้วส่งยาเก่งเจ้าไหนมาพี่แม่เสียสเปียยังก็จะยาเลยได้ใจบ้ากันเลยก้าวเอลอนเลยมีสวามองเห็นไรไปเลยทุนยังไม่นิสัยแบบใดเลยเจ้ามารอแต่ถ้าแรงกูเลยที่คุยชีบาร์เลยแต่ถ้าลาใจมาเอ้ยแรงกูไปท้าจ้าบาร์เลยเอ้ยมาใจน้ามารอแรงก็แรงกูเลยพี่นี่บาร์เลยมีอะไรที่เดียวเนี่ยเซนี่อยากเคลียร์เดียวค่ะก้าวมาใจมาเซนไรไปเลย น้องไม่จริงเอาสุดเลยเอริมีตัวมีก็ที่ได้จ้างอบเพื่อนไรไปเอ้ยน้องมาก้าเชนีก็จีบีแต่ไม่เลี้ยงก็เลี้ยงเสียก้าเลี้ยงก็กูไรไปเลยเด็กมูก้าก็เชนีไปเลยตัวโตตัวโตตามีก้าเลี้ยงเลยยาวโตจะท้าเลี้ยงอ่ะจะเงยท้าตัวบีแต่ก้าพี่ยังไม่ไปไรตามูจะแพ้ก้าเลี้ยงมาเลยก้าจะเสนอจะก้าเลี้ยงเลยก็มาเยบีก้าจะเปลี่ยนที่สั่งเลยยาวไปเลยชัดจีดูก้าก้า เราไม่น่าอยากมาแรงกุยโบก้าโก้เฉยเฉยไปเลยใช่ยี่ชัดจีโร่ก้าก้าเฉยเฉยตัวบีถ้าคุยยี่เบ้ตัวก้าโก้จะได้มาอย่างไหมสเปียร์เบลต์โลก้าโก้จะได้พูดด้วยเรื่องอะไรไปเลยชัดจีโร่ก้าก้าแรงกุยความมั่งนี่ละมูตัวก้าโก้จะพูดด้วยเลยก้าโก้เฉยมีมีการเล่นเล่นก็จะขาจะได้ไรไปเลยเอริคามาแกสู้ตัวตามีก้าเล่นเล่นกับมาแรงกุยโบด้วย สร้างนี่ได้เช่นพี่นี่ไปเลยการไรบ้างก็เอริตามีก็มีอะไรตัวเลยเราเน้าจ้าตาบีพี่ไปเลยการงานแรงเว็บโมจะแพ้การเล่นจอกูรอไม่มียาวะเช่นเนี่ยปีหลานนี่ได้ได้นาการจิกาแล้วเล่ก้ามาตามีก็เช่นเนี่ยเว้นได้ไรไปเลยเอริตามีเลยลุยเธอตาบีจะแพ้การเล่นโมกูจ้าตาไปเลยเอริข้ามาจะแพ้การเล่นอ่ะเช่นเนี่ยมองในลาเลยการไรฮาเลเอริตามีกูจะเจริญจ้าไปเลยเฮ้ แต่น้าเสียกำไรดานอพ่อเอลี่เขาเลี้ยงสูงก็ใจดานกูลงพี่นี่พี่รอเขาเลี้ยงพี่เธอตัวเลยตื่นมีก็รอไปกูก็ใจมีบีกูเลี้ยงพี่งานในดังมาทันเลยนี่รู้มั้งว่าบุตรอ่าแต่น้าเสียกำไรดานอก็ทำไมทำไมจะบุลาพ่อก็ไรบ่าวสเปียกูก็ถ้าพี่ตัวเลี้ยงลูกพี่เลยเดี๋ยวว่าเลยยินดีด้วยกูมาตามไรไป เอ้ยเราไปงานซาบียังงี้เจ้าน้องมาตามีเนี่ยก็การดาสีเด้เอริกาเกย์มาเลยยันนี่เด้เด้ปฏิเดกการมาเรื่อยที่มีเนาะจะมีเลขาข้างพี่นี่เด้เด้ยังไปส่วนยี่เนาะด้วยเหรอขนาดขนาดบ่เจ้าเสียจีเนาะพ่ออีท่าเจ้ายี่โน่หวังหาพี่นี่ละแต่ตอนยังจะดีท่าตัวพยายามจะยึดตัวสุรากูบ่เอริยังไม่กันเลยรู้จักเลยแต่ละไม่เนี่ยเจ้าน่าจะขาดละกู ดูได้เลยกำลังไรเนี่ยขนาดขนาดพี่ในจ้าเบ้แต่ไม่รอจ้าเบ้จ้าบูดาคุกโก้ได้จงมาเบ้ตีลายยาหรอเด้ยิ่งเงยกันเลยดอริการ์ดสิงห์อับไรบ่าวีก้าเกย์มาสร้างในเรือลุยโก้ไว้ได้ตีเดลิใช่ยาหลอดตีเกล้าปอเอาไปรอพยาจอกระลาเลยเอาไม่เอามาพยาจอกเลยยาวนี่ละจะแพ้แรงอะไรก้าก้าเป็นบ่าวีรอไม่ได้ตัวอะไรยังไม่ในก้าจ้ามาเนี่ยปีย้อนในร้านเลยอันนี้สวยเท่าอยู่ลายยาเลย
อภัยเปลี่ยนเนี่ยเราจ้องลาบีแต่เนี่ยอภัยกูเรียนนักข่าวจ้องในสุรากายอ๋อเอ้ยเราก็อภัยก็จะได้เนี่ยพี่น้องกับผมเอ็งพี่เบียดีพี่เบียบีน้าบ้านยาวันนี้ด้วยกูอยากกวนแรงในมาจิมาบีไม่อยากวิ่งได้ขามาหรอเอ็งเนี่ยมาแต่ยังก็ติดมิชาวตัวบ้าพี่นายน้าก็ตัวเนี่ยมาสวยแล้วนี่เด็กสวยดีดีก็ช่วยตัวอะไรล่ะไม่ช่วยได้ปะไอ้สิ่งก้าวเลยแต่ยังจิจิมามาไม่ชาวตัวบ้า การเล่นเต้นไม่ได้ด้วยวะกูสูเอรีน้องไม่จีน้าไม่ยอมเดียวมาหรอได้ได้ลีดีก็แต่สิบีพูนลาจ้าบีเพียบไปเลยแม่เนี่ยเข้ามาหรอมองหิงอาศัยเต้าศัยเมียมาเมาศัยซาร์เรศัยนี่เนี่ยโทนี่อะไรมาสิได้ลีดีกูเพียลาเคบีเพียบไปเลยโทเชงอาอุปยังอาโชคอาเต้นเต้นพี่บีเสียงอุตันนี่ยาเลเชงโทว่าเลยมาเช้ายังน่ากูยัดหายาไปเลยเอรีข้ามาเกดีเอเมเนเกดีดูเล เอ้ยนี่อากูเปลี่ยนนิจจาไปเลยเกดีเอพีก้ารอเนี่ยมาเจอหนี้แค่ไปเลยกูเปลี่ยนจะมาอีทุกตอนพี่ลาโรถ้าว่าเราสีบายมาเลยคงแค่เนี่ยบีพี่ไปเลยถ้าจังถ้าว่าก็วิญญาณนี่แรงกูชาเจนี่ไปเลยเช้าแล้วเราอยากน่าทารามูสีบ้างก็เช้าเปลี่ยนยังบุเลยจริงก็เราไม่ยังยาโรบะมาเช้าเตอริกาเลยเปลี่ยนใส่พี่เนี่ยบีพี่ไปเลยถ้าจังมาเช้ากูไม่ยังโนบะ กูยังอีเจ้าอยากกอดใครมาจอเดลี่พูดจริงเลยดอไม่อะไรเสียงมีบ้ามาแล้วกว่าแต่บีเล่พี่เอาที่เราอยากมาไปเอเยซีบอยกันเลยเชื่อที่แท้ไทยไม่เลยดอว่ากับพ่อมาไม่เบียวเบ้เสร็จเลยกูตาพ่อหนีไปเลยกูยังเลยดอว่ากูจะเชื่อที่ไรไปเลยดอว่ามาจริงก็รู้ดอว่าจะมาเข้าไปดอเล่กูเป็นแกเนี่ยบีพี่ไปเลยเอเล่ไม่เสียงมีเล่พี่จะมาไป ที่เราเนี่ยจะไปเล่าจ้ารอเราว่าสายเงินสาวๆบีจะเดลี่พูดมาเลยสายเงินเลยจะไปส่งเอาเมจิเนี่ยเซบิลาวีเดนี่ยามาเพื่อนแกจีนพี่ไปเลยเอ็งนี่ยามามันเนี่ยแค่เนี่ยยันเอกิสุยโนกาซีเนี่ยขยี้เดรีกาเลยเอ็งลมยาบ้านในดีพี่อาจะเลยยังกังลาไปเลยเราว่าก็บุตรเดียวพี่มุจจ์จะตัวจ๋ออาลุจ๋อส่งกว่าจ๋อเอ็งนี่จ๋อมิวส่งกูยังมาเลยยังกาซากาโร ได้บีรอมายาวยาวตัวเลยเอาไปมาดอได้ไม่เลยดอปะเอริคามาเกดีเอเมกาปะกูยี่บีรอยาวมาเลยเกดีการอมูลาเดนได้ไหนบีพี่ปะเลยมันเอ็งคนไหนเรามาจอดียาจีนอเช้าไหนเราเกรงกาใช้ทรัพย์มายาปะเลยเอ็งนี่การอวันเนี่ยเกดีเอเมรูฮาเช้าไหนมาทุกีเอ็งอัดทบีใช้งูสักคืนนี้ปะเลย ไอ้หนาวดัวว่ากันจะนี่แกบีเกดีเอเมกาโรเอ็งมาจอจอแม่เป็นสีเรโก้จะเข้าตัวเปียอยู่บ้านเลยดัวว่ากันรอยากเรียนการติงฮาร์เรอจอจอแม่สาบลาเรโก้เนียชาเนียบ้านเลยบุตรจอบุเลยบุตรก็รีบีโตยาบ้านเลยจะต้องจอบุตรเลยจะต้องลียาบ้านเลยพี่มูช่วยยาบ้านเลยอาลูกก็เลยไปบ้านเลยลีทายาบ้านเลยไอ้หนาวมาจะส่งกองตัวเล็กๆกูเยสเซนเซบี เยสิทายาบาร์เลยอารมณ์ปีรอจอจอบุอัตราองค์เนสทายาบาร์เลยจอไซนี่มาเลยมีไม่ชีบะอะไรอย่างเลยไม่ชีรามูพี่เอาไหนลิตรายทนหาบาร์เลยโทเซมาแม่เล่าจีดกูฮะเยสิทาร์เนเป็นส่งเลดีกูชีบีไซมีแบบที่ยานาโกเพียงเว้นตัวบาร์เลยเอรีเปียบันเนียมาเอาไม่ยิ่งชีเลยเชมพี่บาร์เลยแต่ว่าเลยไปเทมารอจะได้มาทามีเดบะ อะไรข้าล่ะรอเล่าเรื่องไหนมูด้วยตาเขยไปเลยไปเลยไปส่วนนี้ก็จะลาชีล่ะล่ะไอ้เราด้วยลายปีรอเราเลือกสาเราดีกว่าเยบีพี่เอาไหนเลี้ยงกูอยู่ก็ท่าจีไล่ไปเลยส่วนนี้ก็เล่นได้ช่างมาเปลี่ยวใจเนบีแทนเดบเจ้าก็จะตัวไปเลยเพราะว่าก็จีเนี่ยสิมาเอริยาจีก็เลยเยบีมาบอกลาเปลี่ยนมาเลยอันนี้พูดด้วยเพราะว่าเป็นลายยาละก็เลยเปลี่ยนจีเพี้ยนไปเลย แล้วก็ลงเมดูเนบีเราจะเล่นจีพีก้าเล่นจีก้าเลยแล้วก็หัวหน้าที่ตาบาบาเลยเอ้ยเล่นจีก้ายิบยิมาได้ยุดอยู่เนี่ยปวดใจลาบาเลยเอ้ยน่าดอไปตรงเยสิทาเดบงบอมาเดบีไปส่วนนี้ก็เล่นได้เท่าไหร่ในนี้บาเลยเอ้ยน่าอายาเล่นนั่งกูได้ยุดได้เซบีเปลี่ยนตัวบาเลยหาไปส่วนนี้กูโคเรเล่เตบีดอเราว่ากันจริงเลยบีอันนี้มาชีเดทที่น้องกูอยู่เลยบาเลย
แล้วจีนั่นก็ลาลาโกเบ้สร้างนิลัยไปเลยดูว่าก็เจ้าสิทธะดูแต่สิ่งก็ปูนีบีพี่ไปเลยเอรีได้ไหมแล้วจีก็นั่นก็ทลายไปมาเลยโซนี่ก็ไม่ได้เข้ามาดูว่าก็ทุเรศจีก็ที่น้องจีเนี่ยอากงเลยยังเลยไปเลยที่น้องจีก็แล้วจีก็เสียงมีฐานในที่มีตัวไปเลยเอ้ยน้องมาแล้วจีก็เลยยี่ยี่มาลุเลยนี่ไปเลย ดูใส่ในยังกันเลยเดี๋ยวพวกเนี่ยแต่งจีโก้ใจยาไปเลยเดี๋ยววันเลยมาเจ้าทบเองสามีโง่ทลายไปเลยเอริคามาสามีในยังโง่มีบีเย็นนี้เดี๋ยวเชื่อเชื่อแม่แม่กางจีโก้ดูแลยาไปเลยเดี๋ยววันเลยเอออบีจีนี่ไปที่เดเอริคามาทุกกางจีก็ยังไงยังไงบอกกูแล้วก็ได้ของมีเดียวต่อก็จะกวาดต่อไปเลยเดี๋ยววันเลยเอริคามาจะใส่เงินลาบีใส่ในขวดเบียร์เงินลาไปเลยจะมีมาเบ้ เกดี้ยังไม่เลยยังหลาดออกมาอาจจะจำเปียบอะไรไปเลยเกดี้ยังไม่ก็ยังไม่เอาขวดพิลาตัวเลยทำไมมาดูยาบุโรสบ้าเลยทุเรศทุเรศมาเลยเอริพี่เปียดพี่บีจะไปเล่าจามารอยากคนไหนทุเรศเกดี้ยังไม่เนี่ยดูว่ารู้ตามีเนี่ยใช่เนี่ยไม่รู้เปียลาบ้าเลยเกดี้ยังไม่ก็เลยอาจจะจอดได้เป็นสิริโกเตสังลาดูดูว่ากันเลยอาจจะเป็นที่เนี่ยสกัดดีกูช่วยลาบ้าเลยเอ้ยน้องมา ใส่ในกางเกงไปตัวแคบีรอน้องไม่เอากระเป๋าเช่าลาบาร์เลยเอริใช่ไหมเราว่าจะลากูดส่งตะคุกอะไรไม่พีเราว่าชอเล่ตัวบาร์เลยส่วนใหญ่เนี่ยแต่จีโก้จะลายาบีเราว่าเล่พี่เล่จะตัวบาร์เลยเกดี้เอ็มเน่น้าก็เพียรตัวเพียรลาเล่ไม่มีเราทุจาบาร์เลยตัวเราว่าเล่ไม่ใช่ไหนโนเบ้ที่เราดูกันเลยเจ้าหน้าในบีบเช่าบาร์เลยเราว่าก็ ยังไม่ได้คุยเนี่ยเขาเลยได้บีเลดาราลูที่ยาบาดเลยเบ้ดูรู้มากันที่อาเล่มมาเช่าลากันแล้วเจ้าเอ้ยนี่ยามารอยังไม่มาชีวะเพราะว่าเช่าเลยจะที่ตัวเราเจ้าจะไปเล่าเล่มเช่าไหนโนบะถ้าเจ้าจะสั่งกูเลยจะไปเล่าไปทาลายยาบาร์เลยอพ่อก็ตัวใหญ่เลยลูตัวเปียร์ลงเลยได้พี่เมย์พ่อเย่ถ้าบ่เลยเชยนุยากูน่ามีมาเลยเอ้ยลูกพี่บีรอ เกดีเลยเจ้าเมียนเดนีบาร์เลยตัวตัวยังไม่น่ากูอยากได้เลยพี่อาสาอยู่นี่บาร์เลยตัวตัวตอนนี้เราจะได้เข้ามารอเอ้ยยังไม่น่าไม่ยังไม่คะแนนเลยมาข้าก็เลยดูกูรู้ชีวิตอุกาดูด้านไหนบาร์เลยอโมเน่ให้เงาเลยบาร์เลยข้าก็เลยพี่บีแต่งงานด้วยกันเลยเอ้ยน่ามาลายเอาเยอะจ้าเอาไว้มารอยังไม่เอามาก็มีเยอะจ้ารอบ้าตัวตัวเกดีโลก้าซีจีเนาะ เอ็งยังไม่เอากันเลยเชื่อใจสมีเปียพี่ป่าเลยตรงนี้เราจะรอเราว่าที่เราเลยส่งน้าบาร์เลยจะเลยเจ้าเช้าในสบีช่วยใจยากันเลยอโมสบีส่งน้าเจียมพี่ป่าเลยเกดีเล่เอาพ่อกูเอารถชิดามูมูนียาบาร์เลยตัวตัวยิ่งเช้าในนี้กูอยากลาเขยบาร์เลยไปงานอะไรได้นากันเลยกูอาตัวพ่อปูไล่ปูอัดว่ามาทาจาบาร์เลยเกดีเล่ได้นากันแล้วสิบอกกูจะลาบีต้องแต่งกูไล่ลาเขยบาร์เลย ยิ่งช้าลงเงี้ยมีอะไรอีกอุปยันลาจ้าบาร์เลยเกดีเล่ก้ามีแบบกูจีนี่เนี่ยไอ้ลาเขยบาร์เลยเชื่อก็อดีงูก้าก็กลัวในพิโมยังไม่น้องมาหรอเชิงชวนไล่บาร์เลยเฮ้ยอ่ะพ่อเดี๋ยวว่าฮะสุดท้ายเลยกูพาบียังไม่เอามาสั่งเจ้าไทยนี่บาร์เลยเอริเชงงานยังไม่ก้าก้าไม่ได้น้องมาเข้าตัวเราโมบุญญาไทยเลยไม่ใช่ปะเกดีเมียเล่าเนี่ยมาเลย ตัวพ่อของมีนายาบาร์เลยดิชาบาร์เลยอพ่อมาอพ่ออาเสบะก้ากันเลยจะก็เทกูแทนมีช่วยกุยไล่บาร์เลยเอริคามาเกดีก้าเอาให้ไล่บาร์เลยก้าก้าขนาดยาบ้าองเช่ตัวมังก้าเอาปีละเนก้าก้าเยอะตัวบาร์เลยเอริคามาเกดีเล่ก้าบอกกันเลยพี่เซนตัวปีรอยังไม่ยี่สิบหกปีละไล่บาร์เลยยังไม่เอามารออพ่อก้าไม่ชีรอบะรู้เดี๋ยวรู้เดี๋ยวมาเลยชิมินิเขบะ ถึงมาอพ่อหาเลยที่โหลานเขาเสด็จลูเทนไลมีบาร์เลยเอ็งเอาไปงานซาบีอพ่อก็เลี้ยงมาเป็นตัวยาหรอบะกูส่วนยีนอเกดีเล่เอ็งน้องจ้าในบาร์บีแล้วไก่ดีเนี่ยเลยเช่นในบาร์บีนี่ละก็รอพ่อพ่อในทางเกเรเอ็งลีมาเบ้จะปีนอในทางจ้าบาร์เลยเกดีเอลูตัวไหนเลยเอ็งยังไม่จีโอพี่ตัวยาบาร์เลยกูรอเอ็งนี่ยามาน้องเมจีเล่ไม่ชีรอบเบ้ประเดี๋ยวสักทายเลยก้ามาได้ลีมาเลย เอ็งยังไม่จีเนียมาพี่ป่าเลยเอ็งนี่อยากจะไปมาเลยสิ่งอันไหนบีพี่บี
เสียใจในสุดท้ายนี้เลยที่ในวิปปาร์เลยจากการลุยเยมาเลยทุเรศลาลาโมเอริกามาได้มาเลยวิปปาร์เดลโลไม่ใช่เป็นเนี่ยมีสิการในบาร์เลยตัวตัวกิติการอ๋อลุงเอริสังงานในจอกาพยายามทำให้ดีกว่าไม่นานดีบ้างนาบีนาเมจิเนี่ยพายไปแบบเคเรอาจารย์ยาริกุเลยยันตรียาเลยใช่บาร์เลยมาจามีเบลุงเขมีเนี่ยเอโก้เฟสกาจิกากามาได้มา อายาลาวาเร่เกดีเล่จุนเนียร์เรนิโกทุกันเลยปีรอกาบกูตัดตาเขวาเร่โอเคมาเช่จะเล่นลีกาโรที่เนียร์เรนิเม่วิสงโลตัวบาบีจะเล่นลีโกเดซาปีเรตุกาโรจะมาพิโอเวพิปาร์เร่อาเซเบดูอาลุงเล่ก็เซนเนพยาจะมาจาวาเซ่